హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి. పార్ట్ 2 చూసారు కదా ఫ్రెండ్స్. ఇది పార్ట్ 3 అన్బాక్సింగ్ వీడియో ఫ్రెండ్స్. ఇవి జడ సెట్స్ చూపించాను కదండి. ఇవి టోటల్గా 10 సెట్స్ వస్తాయండి. నేను కాస్ట్ కూడా విడిగా చెప్తాను ఫ్రెండ్స్. ఎవరికైనా కావాలి అనుకున్న వాళ్ళు ఫాస్ట్గా బుకింగ్ చేసుకోండి. నేను జస్ట్ శాంపుల్గా ఒక 3 మోడల్స్ తెప్పించానండి. అవన్నీ చూపిస్తానండి ఒకసారి. ఇది ఫస్ట్ మోడల్ అండి. ఇది సెకండ్ మోడల్ ఫ్రెండ్స్. సెకండ్ మోడల్ ఇది కూడా చాలా బాగుందండి. డిఫరెంట్తో జడలో అల్లుకొని ఇలా గుచ్చేసుకోవచ్చు. ఇలా ఉన్నాయి ఫ్రెండ్స్. అన్నీ ఒకటేనండి. మనం ఇలా వస్తుంది. టోటల్గా 10 పీసెస్ వస్తాయండి. ఎవరికైనా కావాలనుకున్న వాళ్ళు ఫాస్ట్గా బుకింగ్ చేసుకోండి. అండ్ ఇది థర్డ్ మోడల్ అండి. ఒక నిమిషం ఫ్రెండ్స్, ఇది రావటం లేదు. ఇదిగోండి, ఇది కూడా చాలా బాగుందండి. ఇది వెడల్పుగా వచ్చింది. స్టెప్ బై స్టెప్ అన్నట్టు మోడల్స్ కూడా బాగా ఇచ్చారు ఫ్రెండ్స్. ఇదిగోండి, ఇలా వచ్చింది. టోటల్గా 10 పీసెస్ ఉన్నాయండి. మన జడలో గుచ్చుకోవచ్చు. క్వాలిటీ అయితే నిజంగా చాలా బాగుందండి. మనం యూజ్ చేసే దాన్ని బట్టి ఉంటుంది. అండ్ నెక్స్ట్ ఐటమ్ వచ్చి ఇది 5 లైన్స్ వస్తుందండి. మల్టీ కలర్ ఒకటి, బ్లాక్ కలర్ ఒకటి ఇలా వస్తుంది ఫ్రెండ్స్. ఇవన్నీ ఇలా వస్తుంది. మర్చిపోయాయి కదా ఫ్రెండ్స్, మన ఛానల్ కానీ లక్కీ డ్రా అనేది ఇస్తున్నాను ఫ్రెండ్స్. లక్కీ డ్రా గిఫ్ట్ ఏంటంటే ఫ్రెండ్స్, పెండెంట్ ఇస్తున్నాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మాత్రం పార్టిసిపేట్ చేయండి ఫ్రెండ్స్. గివ్వే గిఫ్ట్ కూడా చూపిస్తాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మాత్రం పార్టిసిపేట్ చేయండి. లక్ష్మీదేవి అమ్మవారి పెండెంట్ ఇస్తున్నానండి. గివ్వే రూల్స్ ఏంటంటే మన ఛానల్ అనేది సబ్స్క్రైబ్ చేసి ఉండాలండి. అండ్ వీడియో మొత్తం వాచ్ చేసి మన కలెక్షన్స్ అనేది ఎలా ఉందో కామెంట్ సెక్షన్లో చెప్పాలండి. అండ్ మీ లైక్ నెంబరు కామెంట్ సెక్షన్లో చెప్తే కామెంట్ పికర్ ద్వారా నుంచి నేను గివ్వే అనేది తీస్తానండి. గివ్వే గిఫ్ట్ ఇదే ఫ్రెండ్స్. బ్యూటిఫుల్ సీజెడ్ పెండెంట్ అండి. క్వాలిటీ అయితే చాలా బాగుంటుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మాత్రం పార్టిసిపేట్ చేయండి. సెకండ్ గివ్వే నేను తర్వాత విన్నర్ అనౌన్స్మెంట్ చేసినాక అప్పుడు చెప్తానండి. టోటల్గా 2 గివ్వేస్ అండి. మన ఛానల్ అనేది సబ్స్క్రైబ్ చేసి ఉండాలి. అండ్ వీడియో మొత్తం వాచ్ చేసి మన కలెక్షన్స్ అనేది ఎలా ఉందో కామెంట్ సెక్షన్లో అదొక గిఫ్ట్ అండి. అండ్ మీ లైక్ నెంబర్ కామెంట్ సెక్షన్లో చెప్పండి. కామెంట్ పికర్ ద్వారా నుంచి నేను విన్నర్ అనేది అనౌన్స్మెంట్ చేస్తాను. ఓకేనా అండి. గివ్వే రూల్స్ అర్థమైంది కదా ఫ్రెండ్స్. లేట్ చేయకుండా కలెక్షన్స్లోకి వెళ్ళిపోదామండి. ఈ అన్బాక్సింగ్ వీడియో పార్ట్ 3 చూసాం కదండి. పార్ట్ 3 ఇది. పార్ట్ 1 పార్ట్ 2 చూసా కదా, ఇది పార్ట్ 3 అండి. ఒకటి ఓపెన్ చేస్తాను ప్లీజ్, మీకు కూడా తెలుస్తుంది కదా. బ్లాక్ ఓపెన్ చేస్తున్నానండి నేను. చూడండి, ఇలా వస్తుంది. 5 లైన్స్ వస్తుందండి. మనకి పైన గోల్డ్ ఫినిషింగ్ ఇచ్చారు. ఇక్కడ మనకి క్రిస్టల్స్ ఇచ్చారండి. ఓవరాల్ లుక్ అనేది ఇక్కడ పిన్ వేసి ఉందండి, అందుకని మీకు లుక్ అనేది కనబడట్లేదు. తీయడం కుదరట్లా, పిన్ వేసింది. నేను సపరేట్గా వీడియోలో చూపిస్తాను ఫ్రెండ్స్. ఎవరికైనా కావాలనుకున్న వాళ్ళు ఇలా స్క్రీన్ షాట్ చేసుకోండి. వీటిలో మల్టీ కలర్ కూడా ఉందండి. ఇది మల్టీ కలర్ రెడ్ అండ్ గ్రీన్ కాంబినేషన్. ఇది ఓన్లీ బ్లాక్ మాత్రమే అండి. 5 లైన్స్ వస్తుంది. అండ్ స్పిన్నర్స్ అండి. ఇవి మనకి సీజెడ్ పెండెంట్ ఇచ్చారు ఫ్రెండ్స్. సీజెడ్ పెండెంట్ ఇచ్చారు. ఇక్కడ 5 లైన్స్ అండి.
మనకి విత్ ఇయర్ రింగ్స్ బ్యాక్ సైడ్ చూసుకుంటే స్క్రూ టైప్ ఇచ్చారండి. ఇక వైట్ బాల్ ఇచ్చారు. ఇది ఇందాక నేను ఇది ఆపేసాను కదండి, చూపించలేదు కదా. ఇది మోడల్ మీకు శాంపుల్ ఓపెన్ చేయకుండా మీకు ఇది వీటిల్లో కలర్స్ ఏమున్నాయి చూపిద్దామని అందుకే ఆపానండి, అది పక్కన పెట్టాను ఫ్రెండ్స్. మీకు పెండెంట్ అనేది మొత్తం వస్తుంది, మధ్యలో కలర్ మాత్రం డిఫరెన్స్ వస్తుంది ఫ్రెండ్స్. అలా వేరే వాళ్ళు కస్టమర్ అడిగారండి ఇలాగా కావాలి అని. మాకు పెండెంట్ సేమ్ కావాలండి, మధ్యలో కలర్స్ మాత్రం చేంజ్ అవుతూ ఉండాలండి అని చెప్పి అన్నారని ఇలా మేకింగ్ చేయించాను ఫ్రెండ్స్. ఎవరికైనా కావాలనుకున్న వాళ్ళు ఇది బ్లాక్ అండి, మీకు సేమ్ యాజ్ ఇట్ ఈస్గా ఎలా ఉందో వీటిలో మెరూను, గ్రీను, బ్లాక్ కలర్ ఉంటాయండి. ఒక 3 కలర్స్ ఉంటాయి, అవి కూడా చూపిస్తాను ఫ్రెండ్స్. ఇలా వస్తుంది, ఇది మెరూన్ కలర్ అండి. మనకి ఇయర్ రింగ్స్ అనేది ఇలా వస్తుంది, స్క్రూ టైప్లోనే వస్తుంది. మీకు సేమ్ సెట్ ఎలా ఉందో సేమ్ యాజ్ ఇట్ ఈస్గా అలాగే వస్తుంది. 5 లైన్స్ వస్తుంది. బీడ్స్ మెరూన్ కలర్ అండి. ఇది మెరూన్ కలర్ ఒక 3 కలర్స్ అండి. బ్లాక్ ఒక 3 కలర్స్ తెప్పించానండి. ఇది మెరూన్ ఒక 4, ఇది మెరూన్ ఎక్కువ తెప్పించాను. ఇది మార్చి కలర్ అండి. ఓకేనా ఫ్రెండ్స్, ఎవరికైనా కావాలనుకున్న వాళ్ళు ఫస్ట్గా బుకింగ్ చేసుకోండి ఫ్రెండ్స్. ఇది మైక్రో గోల్డ్ ఫినిషింగ్ అండి. మైక్రో గోల్డ్ ఫినిషింగ్ వస్తుంది ఫ్రెండ్స్. ఒక 3 మోడల్స్ ఉన్నాయి ఫ్రెండ్స్, వీటిలో 3 or 4 మోడల్స్ ఉన్నాయి. ఇది మువ్వల హారం అంటారు కదండి, ఆ టైప్ అండి. ఇది గోల్డ్ ఫినిషింగ్లో వస్తుంది మువ్వల హారం. కాస్ట్ కూడా వెరీ రీజనబుల్ కాస్ట్ అండి. నేను సపరేట్గా చూపిస్తాను, మీకు అర్జెంట్ కావాలని స్క్రీన్ షాట్ చేసుకొని నా నెంబర్కి వాట్సాప్ నెంబర్కి మెసేజ్ చేసేయండి. ఓకేనా, మువ్వల హారం అండి సెట్. ఇది కాస్ట్ కూడా తక్కువ పోయండి, వెరీ రీజనబుల్ కాస్ట్ అండి. ఇది ఒక మోడల్ ఫ్రెండ్స్. థర్డ్ మోడల్ వచ్చి ఇది, అండ్ ఫోర్త్ మోడల్ అండ్ లాస్ట్ వన్. టోటల్గా 5 సెట్స్ అండి. ఓకే ఫ్రెండ్స్, మన ఛానల్ కానీ ఫస్ట్ టైం వీడియో చూసినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. పక్కన బెల్ ఐకాన్ ఉంటుంది, దాంట్లో 3 ఆప్షన్స్ ఉంటాయి. ఆల్ అని ట్యాప్ చేస్తే రోజు పెట్టే మంచి వీడియోస్ నోటిఫికేషన్ వస్తుందండి. పార్ట్ 4లో కలుసుకుందాం ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.